บ่เป็นหยัง ติดกล้องวงจรปิดปิดให้คุณยายในบ้าน ไว้ดูยามเจ็บป่วยกลางค่ำกลางคืน นั่งอยู่ผู้เดียวนอนดึกนอนดื่นบ่หลับบ่นอน ยาอยู่นี่แล้ว บ่ได้ไปไหนแล้วมาทีเนี้ย มุมนี้นะคะ เอามาบ้านนี่ ก็กำลังแข้งกำลังขาเนี่ยเลย มานั่งจุดปลาเรียกนี่มันบ่ได้เรื่องแล้ว หมุนรอบตัว ถ้าเปิดประตูก็ทะลุไปทางหน้าบ้านนะคะ มุมห้องน้ำ มุมห้องน้ำจะเห็นแค่นี้เนาะ เออ เป็นได มุมห้องน้ำถึงไม่เห็นข้างในก็คือเปิด ได้ยิน เออ แล้วก็ทะลุมาครัวหลังบ้าน นี่มุงนั่งทำกินเพิ่น แต่ว่าบ่นั่งตรงนี้เด้ ยังเตาแยกออกมาข้างนอกอีกนะ นี่ก็นะ คิดจังใด ยังว่าอยู่จะได้ ถ้าเอาออกตู้นี่ในมุงเห็นเบิดเลยเด้ เออ ลองมามองกันดิ นอกบ้าน ในตัวบ้านหลังใหญ่ ในตัวบ้านหลังใหญ่ ยังเล่นกล้องบ่เป็น เออ เนี่ย มุมห้องนอนเนี่ย ถ้าเอาตู้ออกตัวหนึ่ง ทะลุที่นอนเลยนี่ แล้วนี่ใส่มุงนี่เอามาใส่ มัดหลักพุ้นนะ ตู้ตัวพุ้นนะ เออ ใส่มุมตู้ตัวหั้น บ่งั้นเอาตู้สองอันหันหลังใส่กัน เอาข้างหนึ่งหันไปข้างใน สองกระบะสิ เออ เออ นั่นก็ได้ เอาไว้ ตู้สองตัวหันหลังใส่กัน แล้วก็ ของแม่ที่เอาไว้ในก็ได้ ของแม่ว่า เออ งั้นตู้ไว้ข้างใน แล้วตู้ตรงกลางนี่เอาออก ก็สิเห็นที่นอนเจ้าละทีเนี้ย เอาตู้ผ้าหันไปข้างในอะ ตู้ผ้าแม่ เอาตู้โชว์นี่เอาไว้ทางติดฝาพุ้น เออ เออ มันได้แล้ว มันจะเห็นตรงนี้อะ เออ เบี่ยงเลย มันจ่ายออกมาก่อน ขึ้นบ่ไหวหรอก มันยกบ่ไหว ยกขนข้าวก็บึ้ง เอาผู้ชายเนาะ เอาผู้ชาย ให้น้องออกมาก่อน มันก็ไปมื้ออื่นพุ้นหรอกเลย ค่อยทำใหม่ เฮ็ดแป๊บเดียว มื้อแลงเขาออกมาก็เฮ็ดแป๊บเดียว ยกก่อน ไอ้คิดมาซอยยกอีกคนหนึ่งก็ได้ มันกันแล้วอีเอาแม่ เอาออกตู้เดียว หันก้นใส่กัน เออ หันหลังเข้าหากัน ซ้อนกัน นั่นก็มีโล่งอยู่ตรงกลางนี่เนี่ย เอาตู้กระจกคุณ เอาไว้น่ะ ตู้กระจกกับพ่อแม่ต้องซ้อนหัน เอาตู้โฟมกูตี้เนาะ ของกูตี้เนาะ เอาตั้งแม่นะ